ธรรมะแปลว่าความจริง ความจริงของทุกชีวิต ความจริงที่เกิด แก่ เจ็บ ตาย ความจริงที่ร้อน หิว หนาว ความจริงที่มีความโลภ ความโกรธ ความหลงมัวเมาในตนเอง เหมือนกันเบิดคนทั้งโลกนี่ บ่ได้แยกแยะเรื่องศาสนาเลย แต่เว้าเรื่องธรรมะ ธรรมะแปลว่าความจริง ความจริงทุกคนเกิดมานี่ หิว ร้อน หนาว เวลาบ่ได้ดังใจ บ่พอใจ เครียดคือกัน เกลียดเหมือนกัน โกรธเหมือนกัน หรือลุ่มหลงมัวเมาในอำนาจยศถาบรรดาศักดิ์ ลุ่มหลงมัวเมาในทรัพย์สมบัติตนเอง ลุ่มหลงมัวเมาในลูกหลานตนเอง พ่อแม่ตนเอง พี่น้องตนเอง นั่น เสมอกันเบิดเลย บ่ได้เกี่ยวกับว่าศาสนาพุทธ คริสต์ อิสลาม ฮินดู ซิก เซน หยังก็แล้วแต่ เหมือนกัน นี่คือความจริงที่มันเกิดภายในกายภายในใจของเฮาเลยนี่ นี่ธรรมะแท้ๆ มันเห็นบ่ แม่นบ่ล่ะ เกิดภายในกายเลย ความจริงกายนี่เกิดมาแล้วก็หิว ก็ร้อน ก็หนาวเนาะ ก็ป่วย ก็เจ็บ ปวดหัว เจ็บแข้วเหมือนกัน แล้วเวลาหนามแทงก็เจ็บคือกัน กินน้ำร้อนก็ร้อนคือกัน อาบน้ำเย็นก็เย็นคือกัน นี่แหมธรรมะแหม บ่ได้เลือกศาสนาเด้ นั่นแหละ เวลาคนที่เฮาฮักตายจาก หรือเป็นป่วย หรือตายจาก หรือถูกรังแกทำร้าย เสียใจเหมือนกัน โกรธแค้นแทนกัน แต่มันถูกทำร้าย ทำลายก็เลยเนาะ นี่แหม ความจริงแหม ความจริงของความรู้สึกของแต่ละคน แต่ละคนนี่แหละ นี่เอิ้นว่าธรรมะนะ ความรู้สึกนี่มีโกรธ มีเกลียด มีเครียด มีแค้น มีอาฆาต นี่ก็ธรรมะ ธรรมะฝ่ายอธรรม ถ้าโกรธเกลียดเคียดแค้น ส่วนสัตธรรมมันจะยากอยู่ดอก ความจริงหรือละความโลภ ความโกรธ ความหลงนี่มันยากอยู่ ต้องฝึก บอกได้เลยว่าทั้งโลกนี่อยู่ใต้กฎเดียวกัน ใต้กฎความบ่จีรังยั่งยืน ใต้กฎความร้อน ใต้กฎความหนาว ต้องได้รับสภาพเดียวกันทั้งเบิด เมื่อหิว เมื่อร้อน เมื่อหนาว บ่แม่นว่าศาสนาอื่นๆ เอามือไปจุ่มน้ำร้อน มันบ่ร้อนเด้ ร้อนคือกัน คือความรู้สึกนี่เหมือนกัน นั่นแหละ อันนี้คือความจริง ส่วนความเชื่อเป็นเรื่องของความคิด ความคิดเห็น เป็นเรื่องการวางความเห็น นั่นแหละ จึงบอกว่าที่เพิ่นว่า เพิ่นย่นลงมาสั้นๆ ในเกี่ยวกับธรรมะแล้วคือกายกับใจ กายเหมือนกัน หิวร้อนหนาวเหมือนกัน ใจก็มีความรู้สึกรักโลภโกรธหลงเหมือนกัน แม่นบ่ล่ะ จั่งซั้นตั๊ว แต่คนที่เฮาฮักตาย ไห้นำคือกันนั่นแหละ แน่ ความรู้สึกเด้นั่นน่ะ แต่คนที่เฮาฮักบ่ไห้บ่ มันมีอยู่บ่ นอกจากผู้ถึงธรรมเด้อ ผู้ถึงที่สุดแห่งธรรม คืออยู่เหนือกรรม อยู่เหนือธรรม อยู่เหนือสิ่งทั้งปวงแล้ว ยกจิตบ่คิดบ่นึกแล้ว เรียกว่ายกจิตออกสู่อารมณ์ทั้งหลายแล้วนั่น บ่มีความรักความอาลัยแล้ว แต่ว่าเห็นความเป็นไป เห็นความเป็นเช่นนั้น เห็นความเป็นธรรมชาติ เห็นตถตาก็ว่าไป เข้าใจลึกซึ้ง ยอมรับในเหตุและปัจจัยทั้งหลาย ปฏิจจสมุปบาทก็ว่าไป นี่ พวกนี้บ่ไห้ พวกนี้ธรรมดา มันบ่หนี มันบ่แม่นแนวสิหลีกเลี่ยงได้ นี่คือความตาย แม่นบ่ล่ะ บ่แม่นผู้ใดสิหลีกเลี่ยงได้ บ่มีผู้ใดสิพ้นจากสิ่งนี้ได้ เมื่อเกิดแล้วก็ต้องตายแน่ เนี่ย เพิ่นจึงว่าย่นลงมาเหลือละกายกับใจ กายก็หิวเหมือนกันนั่นแหละ แม่นบ่ล่ะ จั่งซั้นตั๊ว ใจก็คือความรู้สึกเหมือนกันนี่แหละ โกรธเกลียด เคียดแค้น แสงชิงชังเหมือนกันนั่นแหละ นอกจากผู้ฝึกแล้ว อีกอย่างหนึ่ง นั่นแหละ ส่วนเรื่องสวรรค์นรกก็เหมือนกัน บ่ได้แยกเด้ บ่มีผู้ใดมารับบาปแทนไผได้เด้ เพราะเขาบ่เข้าใจคำว่าบุญกับบาป บุญคือความสงบเย็นภายในใจเจ้าของเอง บาปคือความเร่าร้อนและกังวลในความรู้สึกเจ้าของเอง เหมือนกัน อันเกิดก็จากความคิด แต่ว่ามีพระเจ้ามารับบาปแทนหรือไถ่บาป เป็นไปบ่ได้ เพราะนั่นเป็นความเชื่อหรือความเข้าข้างตัวเอง ที่ว่ามีผู้นั้นผู้นี้มารับบาปหรือไถ่บาปให้เนาะ เพราะเขาบ่เข้าใจคำว่าความรู้สึก ค คนเฮาเคยเฮ็ดอันใดอันหนึ่งไว้ มีความรู้สึกผิด ว่าผิดจริง มันก็ฝังอยู่ในความรู้สึกนั่นแหละ แม่นบ่ล่ะ ในทางดีก็เหมือนกัน มันก็ดีใจปลื้มใจในความรู้สึกเดียวกัน นี่แหละบุญกับบาป คือความรู้สึกอยู่ในตัวนี้ที่มันรับรองเอาไว้นี่ ร่างกายก็เหมือนกัน จิตใจก็เหมือนกัน มันสิไปไสวะ จึงบอกว่าธรรมะนี่บ่แม่นของบุคคลผู้ใดผู้หนึ่ง บ่ได้ผูกขาด เฉพาะว่าพุทธศาสนาเด้ ธรรมะนี่เป็นของมนุษย์และสัตว์ ทั้งมนุษย์และอมนุษย์รวมกันเป็นสิ่งเดียวกัน เฮาบ่ได้แยกแยะเด้ เหมือนกันทั้งหมด ปวดแข้วคือกันอยู่เด้เนาะ บ่มีศาสนาหรือว่าบ่จักหยังเลย คือคนป่านี่ เวลาปวดแข้วมันก็ปวดคือกันนี่แหละ นี่ไหม คือความจริงแห่งความรู้สึกนี่ ไม่ ตั้งแต่สัตว์มันก็ปวดแข้วเด้ เฮาบ่ฮู้นำมันซื่อๆ มันบ่เว้า ที่จริงมันเว้าอยู่เด้ เวลามันไข้ก็สังเกตเบิ่งเด้อ หมาไข้ หมาไข้ สังเกต ไปหากินยอดผักอีตู่ ใบตะไคร้กับใบไผ่ เวลามันฮากออกคือมันเซา มันส่วง หมาเศร้าก็เป็นคือกันเด้เนาะ รู้จักว่าตัดสินหมาเศร้า มันก็คิดฮอดลูก คิดฮอดอันเจ้าของมันคือกัน มันก็ไห้คือกันเด้ นั่น นี่แหม ธรรมะแหม นี่คือความจริงของทุกชีวิตสรรพสัตว์ เกิดมาแล้วย่อมมีความรู้สึกโลภโกรธหลงเหมือนกัน เกิดมาแล้วในมีเรือนร่างกายเหมือนกัน ก็ต้องหิวร้อนหนาวเจ็บไข้ได้ป่วย และสุดท้ายก็ตายเท่ากันนี่ บ่แยกแยะเลย เห็นไหม เป็นเดียวกันเบิดเลย มันเป็นของมันแบบนั้นอยู่แล้ว บ่เป็นอย่างอื่น เกิดแล้วก็คือเคลื่อนเข้าไปสู่ความเจ็บปวดป่วยแล้วก็ตายนี่แหม นี่แหม บ่เป็นอย่างอื่นเด้นี่แหม นั่นแหละคำว่าตถตาก็เลย บ่เป็นอย่างอื่น เป็นอย่างนี้อย่างเดียว ถ้าขึ้นชื่อว่าเกิดแล้ว เนี่ย จั่งซั้นแหละ เฮาก็ฝึก ยก หรือใคร่ครวญพิจารณาให้มันถึงความจริงตั๊ว จริงว่าบ่ควรยึดมั่นถือมั่น เพราะว่าเกิดมาแล้วต้องเป็นแบบนี้ ทุกคนทุกสัตว์นี่แหม เพราะความรักความอาลัยนั่น มันต้องถอนตัวนี้ออกให้เป็นให้ได้ตั๊ว มันจิตมันมีกำลังกล้าแล้วมันก็ถอนมันเองดอก จั่งว่าธรรมะบ่ได้แยกแยะ บ่ได้เป็นเรื่องศาสนาเลย เป็นเรื่องความจริง ที่เว้าเรื่องของศาสนา เพราะว่าบุคคลผู้นำสิ่งเหล่านี้ออก ก็เลยปลีกตัวเอง ทำเป็นอัตลักษณะ หังบ่แม่นถือตัวตน เข้าใจบ่ล่ะ ลักษณะของบุคคลผู้ปล่อยวาง ต้องแต่งตัวแบบนี้ ต้องคือพระพุทธเจ้า เพิ่นตั๊วเป็นเหตุผู้ที่แรก แม่นบ่ล่ะ ลูกศิษย์สาวกของเพิ่นเองก็เฮ็ดตามกันตั๊ว ส่วนการสิปล่อยบ่ปล่อย ภายในใจ ในใจของไผของมัน รู้ดีนา แต่ละคนรู้ดีนาในตัวเอง ผิดก็รู้ดี ถูกก็รู้ดี เจ็บปวดร้อนหนาว โกรธเกลียด เคียดแค้น ผู้นั้นมันก็รู้ดีนา แม่นบ่ล่ะ นั่นแหละ นี่มันบ่แม่นเรื่องลึกล้ำอิหยังที่จะต้องฝึก หรือว่าต้องลึกลับซับซ้อนนี่ มันบ่ได้ลึกลับซับซ้อน มันก็เห็นอยู่ง่ายๆ นี่หนึ่งเด้ แต่เฮาถูกความเชื่อเข้ามาปิดบังความจริง ถูกความเชื่อได้มาบดบังปิดบังเนาะ แต่แล้ว เชื่อว่านั่น มีสิ่งศักดิ์สิทธิ์ มีเทพเจ้าดลบันดาลนั่น สุขและทุกข์ให้ ต้องเฮ็ดตามนั่นตามนี้ จั่งสิได้รับความสุข ความสมหวัง ความสมปรารถนา จั่งสิร่ำ จั่งสิรวย จั่งสิบ่ป่วย แน่ นี่แหละคือ เกิดจากหยัง ความโลภ ความโลภ คนเฮาอยากรวยเด้ โลภเด้ จั่งมีความเชื่อว่ามีเทพเจ้าดลบันดาล มีพระเจ้าบันดาล มีพระพรหมบันดาล มีเทวดาบันดาล เอาไปมาเลย มีฮอดงูบันดาล จั่งซั้นล่ะ งูบันดาล นาคบันดาลนั่นแหละ เทพฤทธิ์ต่างๆ นานาสารพัด เอาไปมาผู้ใดได้อิหยังมาก็ไปยกความดีความชอบให้กับอันที่เจ้าของเข้าใจว่าเขาดันบันดาลให้นั่นแหละ เลยถูกปกปิดความจริง จั่งซั้น มันมีไผบันดาล ตัวเองเฮ็ดเองเบิด สิไปทางใดมาทางใดตัวเองแสวงหาและดิ้นรนไปเอง กระทำเอาเองเด้ แต่ว่าบันดาลมันสิแล่นไปเฮ็ดหยังซั้นเนาะ ก็นั่งเอาอยู่เฮือนตั๊ว นั่นแหละ จั่งว่าคำว่าธรรมะ เจ้าสิศาสนาใดก็ซ่าง ในบุคคลที่เจ้ารักน่ะ เวลาป่วยพวกเจ้าก็เป็นห่วงเป็นใยกัน กับบุคคลที่รักเนาะ เป็นลูก เป็นพ่อ เป็นแม่ หรือญาติสนิทมิตรสหาย คนมีพระคุณกัน ซึ่งกันและกันนี่ เป็นห่วงกันตั๊วบัดนี้ คือผู้นั้นผู้นี้ป่วย เฮาเป็นบุคคลที่เคารพนับถือ หรือเป็นที่รักเนาะ ไปเยี่ยมไปยามกัน ซื้อผลหมากรากไม้อย่างดีไปให้กิน ก็มันป่วย มันสิได้กินได้บ่นะ ก็ นี่ ยิ่งตายนี่แฮ่งหาแนวดีกว่าเก่าอีกเนาะ มันกินบ่ได้แล้ว เด้อ ฟังไว้แน่ เวลาดีๆ นี่แหละ คิดฮอดกัน คิดถึงกัน อันใดดีที่สุด อันใดมันแซ่บ ซื้อให้กันกินโลด หาให้กันกินโลด กินตอนมันดีๆ นี่ แข้วดีๆ อยู่นี่ ป่วยแล้วมันก็สิเอาเบิ่งเฮ็ดตาเป็นแมบ แมบ แมบซื่อๆ เด้ หย่ำบ่ได้หรอก บางคนก็สวบเสียบ ฮูดัง ฮูคอ อูมหยุมอามยาม เจาะคอ เจาะอิหยังแน่ล่ะเนาะ กินได้อยู่บ่ล่ะบาดนี้ บ่ หมอเขาบ่ให้กิน ซั่นเลย เอา ฟังไว้เด้อ ไผก็ดี เวลาไปเยี่ยมไปยามคนป่วยนั่นน่ะ ซื้อแนวมันแซ่บให้คนเฝ้านั่นไปกิน รู้จักบ่ล่ะ เงินก็เอาใส่มือให้คนป่วยก็ใส่ แต่ว่าให้คนเฝ้านั่นแหละเป็นผู้ใส่คือเขานั่นแหละ สิไปหวังว่าให้คนป่วยกิน มันกินบ่ได้ หมอเขาบ่ให้กิน เขาเข้ายาอยู่ ยิ่งเวลาตายนี่ ควรสำนึกสำเนียก บ่แม่น โอ้ย อันใดมันแซ่บคักๆ นี่ ซื้อมาบักแพงปานใดก็ซื้อมา ตั้งไว้ข้างโลง ตั้งไว้หัวโลง ไปเคาะปุ้งปุ้งปิ้ง กินข้าวเด้อ เนาะ มันกินบ่ได้แล้ว แต่สิเว้าเรื่องตายตามกำหนดมันแล้ว ตายแล้วมันเกิดเลยเด้ บ่แม่นได้ไปเฝ้าอยู่หั่นเด้อ จิตติดที่ไหนย่อมไปที่นั่นเสียก่อนเด้อ จักบ่ล่ะ อันเอิ้นว่าเกิด มันก็จุติเคลื่อนที่ไป เคลื่อนที่ไปที่ตัวเองคิดถึงนั่นแหละ จักบ่ล่ะ เพิ่นเอิ้นว่าตายแล้วเกิดโลด จั่งซั่น อีกระดับหนึ่ง พวกบ่ทันได้ถึงอายุ แต่ว่าอุปฆาตกรรม ตายก่อนกำหนดแห่งอายุ ก็ล่องๆ ลอยๆ เพิ่นเอิ้นสัมภเวสี นี่ก็มีอย่างหนึ่ง ที่ปรากฏกายได้มั่งบ่ได้มั่งก็แล้วแต่อันนั้น หรือปรากฏกายโดยอาศัยภูมิเทวดา รุกขเทวดา ปรากฏแทนซื่อกันก็มี นี่ก็อีกแบบหนึ่ง ถ้าเว้าเรื่องจั่งซี้มันเป็นเรื่องที่ละเอียด ต้องเว้าตามความเป็นจริงเด้ บ่ได้มั่วเด้ บางทีอยากได้ส่วนบุญ อยากให้ผู้นั้นผู้นี้นะ อาจจะเคยเป็นญาติกันกับรุกขเทวดา หรือภูมิเทวดา ชาติใดก็ไม่รู้ ติดต่อสื่อสารเนี่ย แปลงเป็นคนผู้นั้นมาก็ได้ เข้าใจบ่ล่ะ แปลงเป็นคนผู้นั้น เขาเรียกว่าผีตาสิน จั่งซี้นะ อุ้ย อย่าไปเด้อ กกขอน ผีตาสินอยู่หั่น ผีดุดุฮ้ายๆ เด้อ บ่แม่น ท่านได้มีฤทธิ์มีเดชยังย้อนดอกจั่งซั่น ซั่นแล้ว จั่งว่าถ้าผู้ใดฮักกันแพงกันน่ะ แนวใดมันดีมันแซ่บ เฮ็ดให้กันกินโลดเด้อ อย่าไปให้ตอนตาย อย่าไปให้ตอนป่วย มันเหลียวเบิ่งซื่อๆ เอานี่เป็นธรรมะบ่ซั่น เป็นความจริงบ่ล่ะ ตอนป่วยอยู่มัน เอาไว้หั่นละ แน่ มันสิกินได้ติ พูดแล้วผู้เขาเฝ้าเราสิกิน แต่โดยสำคัญคือตอนตายบ่ต้องไปอิหยังดอก แต่คนซุมื้อนี่ว่าแต่ตาย เป็นเรื่องว่าคนเป็นก็สิตายไปนำ รู้จักบ่ล่ะ มันใช้เงินหลาย พากันคิดตามความเป็นจริงเนี่ยเด้อ จัดพิธีต่างๆ ซุมื้อนี่ทั้งมีผู้จัดการในบ้าน จัดการฮอดพระ จัดการวัด ค่าเช่าเต็นท์เท่านั้น ค่าโต๊ะเท่านี้ ค่าขนเท่านี้ ค่านั่นค่านี่ ไล่ไปไล่มา เลยมัน 200,000 300,000 ไปเด้ คนตายก็เลย บัดนี้ก็ไปจัดแต่งกัน เอานั่นเด้อ เอานี่เด้อ มาแต่งประดับประดาในโลงศพแม่นบ่ล่ะ จั่งซั่นแล้ว นิมนต์พระมาจั่งซั่นจั่งซี้ เอาพระใหญ่ๆ ดังๆ ไปสวด จั่งสิได้บุญ จั่งซี้ บ่เกี่ยวกันเลย ตายแล้วไปเลย บ่ได้รับหยังอยู่ในหั่นตอนนั้นดอก ตี้มันได้ตอนเป็น ที่มีชีวิตตอนเฮ็ดเอาไว้ สั่งสมเอาไว้อยู่พี้ อย่าพากันงมงายหลายเด้อ จัดบักใหญ่ให้ยิ่งใหญ่จั่งซั่นจั่งซี้ แล้วผู้ตายสิได้บุญนั่นน่ะ ก็เบิ่งตอนเป็นนั่นแหละ เขาเฮ็ดหยัง เข้าใจบ่ล่ะ เบิ่งตอนเขาเป็น เขามีชีวิตนี่ มักเข้าวัดเข้าวา ฟังธรรมบ่ มีน้ำใจ มักซ่อยเหลือคนบ่ หรือมักเว้าพื้นคน หรือมักอิหยังที่รังแกสัตว์และเบียดเบียนผู้อื่น ข่มเหงผู้อื่นบ่ พี้เด้ มันบ่ได้แม่น ตอนตายแล้วสิขนหั้นขนไห้ตามนั่นเด้ แต่เปรียบเทียบแล้ว เอ้า คือจั่งพระอัญญาโกณฑัญญานี่ ผู้ใดไปทำฌาปนกิจศพเพิ่นเดี๋ยวนี้ ช้างเด้น่ะเป็นผู้เผา แน่ เพิ่นคือเป็นพระอรหันต์อยู่เนาะ แม่นบ่ล่ะ คือบ่ได้มีอีหยัง เพิ่นหนีออกจากหมู่ เพราะว่าเพิ่นเป็น เรียกว่าเพิ่นเป็นพระเถระผู้เฒ่าแล้วนะ เกรงใจพระโมคคัลลา พระสารีบุตร อ่อนกว่ากันแม่นบ่ล่ะ ซั่นแหละ เพิ่นก็เลยหนีออกจากหมู่ อยากให้ ถ้าพระโมคคัลลา พระสารีบุตรสิไปทำกิจวัตรหรือหน้าที่หยังก็ต้องมากราบพระเถระก่อน แม่นบ่ซั่น เพิ่นก็เลยว่า เพิ่นเห็นสมควรแล้ว เพิ่นก็เลยไปอยู่ลำพังผู้เดียว พญาช้างฉัตรทันตัว เป็นผู้บำรุงอุปัฏฐากเพิ่น แล้วก็ล่ะ แน่ บาดเพิ่นสิตาย เพิ่นลำพึงธรรม เพิ่นระลึกอปทาน สมัยกาลสั้นนั้นสั้น ไล่ๆๆๆ มา จนมาถึงว่านี่ วิชาสามเฮาก็สำเร็จแล้ว อภิญญาเฮาก็สำเร็จ ปฏิสัมภิทาเฮาก็สำเร็จแล้ว เพราะว่าไผน้อ เนี่ย อ๋อ ได้เคยปรารถนามากับพระพุทธเจ้าโคดมแบบนั้นแบบนี้ ไปแสดงธรรมเป็นครั้งสุดท้าย แล้วเพิ่นก็กลับมา ร่างกาย เพิ่นก็เบิ่งร่างกายเพิ่น หัวเข่าสักจึกลงในดิน เพิ่นยืนพิงผนังถ้ำเด้ บ่แม่นในถ้ำ แต่ว่านอกถ้ำ จักบ่ล่ะ หันหน้ามาทางพุทธเจ้า หันหน้าไปทางพุทธเจ้าพุ้นแหละ นั่นแหละ ผู้ใดล่ะ ตายแล้วก็ไผเผาล่ะ ช้างเด้ล่ะ บ่มีผู้ใดมางานศพ บ่ต้องอยากอายคนเนาะ พวกบ่ทันได้ตายนี่คิดไว้แล้วนั่น โอ้ย มึงบ่เอาบ้านบ่เอาเมือง มึง เขาซังมึง ไผสิมางานศพกูเด้ก็มี ไผสิมางานศพมึงเด้ก็มีเนาะ ว้าย มันตายเน่าแมงกลางบ้านหรือบ่หยัง มันสิไปไสวะ เห็นบ่ล่ะ ผู้ใดบ่เผาก็ซ่างหัวไปหยัง มันเหม็นอยู่หั่น แต่เขียดมันก็ยังตายถิ่มอยู่ทั่วทีปเนาะ มันบ่ได้ต่างกันเด้กับเขียดนั่นนะ ตายไปแล้วมันบ่ได้ต่างกัน ดุจดังท่อนไม้ท่อนฟืนคือกันนี่แหละ แต่ว่ามันน่าเกลียดกว่าท่อนไม้ท่อนฟืนนี่ติ มันเหม็น มันเน่า นั่น อย่าเข้าใจว่าของมีค่าหลาย บ่สู้ไก่ดอก เอาแม่ตายแล้วคั่วใส่กันไปวางไว้กับไก่ ไผสิซื้อ ว่าแท็กซี่มึงสิซื้อหยังระหว่างศพคนกับศพไก่ ซื้อไก่ตั๊ว เอาความจริงมานี่นะ ธรรมะแหม ถ้าเขาเอาโง่นี่เปรียบเทียบแม้กระทั่งเอาไปเลย 10,000 บาท ทั้งเงินพร้อม ทั้งศพไก่ ทั้งศพไอ้คนพร้อมนะ มึงก็สิเอาอยู่บ่ แน่ก็จั่งซั่นตั๊ว ลองใส่ไก่เบิ่งเด้ กูขุบโลด ตั้งแต่บ่เอาเงินจ้างก็ยังซื้ออยู่แม่เนาะ สาบ่มีค่าส่ำไก่ สู้ฮวกก็บ่ได้ดอก เอาแม่ ฮวกใส่ขี้กับคนใส่ขี้ เอาไปกองข้างๆ กัน พวกเจ้าสิเลือกหยัง เอาฮวกกูแล้ว กูมาหมก เนาะ ฐานบ่พอก็ฆ่านะโม หรือใส่กันอ้อมแมงใส่กันโลด ใส่ผักใส่ดิ เพิ่นทำงานหนัก ธรรมดาบ่ มีประโยชน์จักหน่อยอยู่ดิ ควรน่ะ มันไปฝึกมาแล้วเด้นี่ ถ้านอนจั่งใด หรือว่านั่งสมาธิแบบใดสิบ่ตกผา ต้องแบบนี้นี่ กางขาออกแบบนี้ กางแบบนี้ โงยไปไหนก็บ่ไป ถ้ากี้มันนั่งตั้งๆ เด้ซั่น งวกไปได้อุ้มลุ่มลงพุ้นปุ๊ปะดึง จั่งซั่นแล้ว นี่เขาเอิ้นไปฝึกมาแล้ว จากผู้ถอก จากผู้หยังแน่ละ นั่น เห็นบ่ เบิ่งเอาบัดนี้ เขาบ่เบิ่งกูปานใดดอก เขาซีดหนีเบิด แต่ว่าความจริงแต่ละคนฟังเด้อ มีอิหยังดี มีอิหยังแซ่บๆ หรือมีอิหยังที่นั่นน่ะ เอาให้กันตอนที่เป็นมีชีวิตอยู่ อย่าไปให้ตอนตาย ตอนตายมันบ่มีอิหยังแล้ว จิตติดที่ไหน คือความคิดของเฮาเอง มันสิเคลื่อนที่ไปหั่นซะก่อน นั่นแหละ ส่วนคำว่าภพเป็นดั่งผืนนาก็หมายถึงอารมณ์ เพราะอาศัยรูปนั่นที่คิดถึง จักบ่ล่ะ คิดถึง คำว่ารูปนั่นเข้าใจยากนี่ล่ะ แต่จูเจ้าคิดฮอดเมียเจ้าดู เห็นปั๊บโลด อึดเฮิดอยู่ จั่งซี้ก็เหมือนกันเนาะ มาคิดฮอดอีอันหยังวีซ่าเบิ่งดูเนาะ เห็นปั๊บโลด นั่นตั๊ว นั่นแหละจิตติดที่ไหน หมายถึงเฮาไปคิดถึงมัน มันก็คิดถึงแล้วนี่ เจตนาไปแล้วเด้ ตัวจิตไปแล้วเด้นั่น ถึงรูปนั้นแล้ว บัดนี้ความสิปรุงแต่งเรื่องใดเรื่องใดต่างหาก จั่งสิก่อเกิดอารมณ์บัดนี้ เห็นบ่ล่ะ ภพก็เกิดขึ้นตั๊วบัดนี้ แหละ มันไปแบบนั้น บ่แม่นว่านิมนต์พระดังๆ มาหลายๆ จ่ายเงินแพงๆ ที่จริงจ่ายเงินพระบ่แพงดอก จ่ายเงินเหล้าที่มันแพงกว่า อีหลีนั่นแหล้ว ตัวว่าพระใหญ่ๆ เก่งนั่นก็ซ่าง ใส่ เอาให้สูงสุด 10,000 เนาะ นอกนั้น 500 แต่ว่าค่าเหล้าเบิด 150,000 จะไปทางนั้นได้หลายกว่า แล้ว แต่ถ้าสิมีหยังดีๆ ให้กันนะ ให้ตอนที่มีชีวิตอยู่ดีๆ ปกตินี่แหละ บ่จะไปตอนตายนั่นน่ะ บ่มีหยังดอก มันเจ้าสิเผาหรือบ่เผาก็ซ่าง บุญหรือบาปเขาเฮ็ดไว้ ฝังไว้ในความเคยชินของเขาแล้ว จะพากันงมงายหรือว่าอยากอาย ย้านบ่มีคนมางานศพ ย้านบ่มีเงินเฮ็ดค่าศพตรงนั้น ห่วย เอาง่ายๆ ก็ได้เด้ ถ้าเข้าใจกันดีแล้ว แต่ว่าตายมาก็เฮ็ดตามกฎหมาย ไปแจ้งหม่องหั้นไปแจ้งนี่ พวกอันญาติๆ พากันหามไปเผาเลยก็บ่เป็นหยังเด้ล่ะ บ่มีหยัง นี่แหม ความจริงแหม ซั่นตั๊ว พระอรหันต์หลายองค์อยู่ในป่าในดงตายน่ะ มีผู้ใดไปเผาเด้ล่ะ แม่นบ่ หรือบ่แม่นพระอรหันต์ก็ซ่าง คนธรรมดาตายเน่าอยู่แต่ละสารทิศ มันก็สูญสลายไปคือเก่าอยู่แหมเนาะ เอาเบิ่งสงครามต่างประเทศโลดนั่นน่ะ ตายหลายคักหลาย เขาเอาใส่รถดั้ม ดั้มลง ดั้มลง ขุดเป็นร่องลงบักเลิกๆ เนาะ มือแมคโครกวาดลง กวาดลง กวาดลง แน่ ก็เอาดินกลบโลดแหม ซั่นตั๊ว แม่นมีมาตรการไหนๆ สมัยใดแล้ว คือเฮาไปขุดพ้อกระดูกคนวัตถุโบราณหรือคนโบราณจั่งซี้แน่ จั่งไปเหลือเห็นแต่กระดูกโคลนเนี่ย พวกตายใหม่ๆ สงครามอยู่เดี๋ยวนี้ติ เอาอีกจัก 50-60 ปีหรือ 100 ปีข้างหน้า พวกนั้นไปขุดพ้อก็โบราณคือกันนั่นตั๊ว นั่นแล้ว อย่างนั้น คำว่าธรรมะคือความจริง ความจริงที่ทุกคนต้องยอมรับมัน คือคนที่สร้างบารมีคุณงามความดี บำเพ็ญเพียรนี่ มันมีหน่อยเนาะ ยังว่าใน 100 นี่สิ จะหาคนกล้าสักเพียงหนึ่งคน ก็ยังยาก เห็นบ่ล่ะ ใน 1,000 นี่ จะหานักปราชญ์บัณฑิตนี่สักคนหนึ่งก็ยังยากอยู่เด้ ในแสนคนนี่ จะหาคนที่มีสัจจะสักหนึ่งคนก็ยังยากเด้ คำว่ายังยาก จักสิได้หรือบ่ได้เด้ แม่นบ่ล่ะ แต่ในจำนวนคนมากเท่าไหร่ก็ไม่รู้นี่ ที่จะหาคนที่เสียสละทุกสิ่งทุกอย่างเพื่อผู้อื่นได้นี่ ไม่รู้จะใช้จำนวนคนเท่าไหร่ จึงจะมี ป๊าด ตัวว่าธรรมดาเลย เท่าไหร่ แม่นบ่ล่ะ สี่อย่างหายาก แต่ในหนึ่ง สอง สาม สี่ ที่ว่ามา มีรวมอยู่คนผู้เดียวคือพระพุทธเจ้า แม่นบ่ล่ะ จั่งซั่นแหละ ถึงเป็นคนเว้าจริงพร้อม มีสัจจะเนาะ ถึงเสียสละเบิดทุกสิ่งทุกอย่างเนี่ย ก็จั่งซั่นเนาะ จั่งซั่นเนาะ ถึงเว้าจริง ถึงเป็นนักปราชญ์บัณฑิต แม่นบ่ล่ะ ถึงเป็นคนกล้า กล้า นักปราชญ์ สัจจะ และเสียสละทุกสิ่งทุกอย่าง นี่ มีอยู่ในพระโพธิสัตว์นั่นแหละ ซั่น พวกเฮามาพบพ้อแล้ว ให้นึกเข้ามาถึงความจริงของเจ้าของเอง นึกถึงเขา ระหว่างกายเจ้าของเองกับระหว่างใจของเจ้าของเอง เป็นคือเพิ่นว่าบ่นอ เนาะ แล้วนึกเข้ามา ตั้งแต่เกิดมานี่ หิว ร้อน หนาว เจ็บ ไข้ ป่วย ปวดแข้ว ปวดหัว ถืกน้ำร้อนลวกก็ร้อนคือกันเด้เนาะ ศาสนาอื่นๆ ก็ร้อนคือกันเด้ ถ้าสิเว้าเรื่องศาสนา แต่ถ้าเฮาเว้าเรื่องความจริงของทุกชีวิตสรรพสัตว์แล้ว ถืกน้ำร้อนลวกก็ร้อนคือกัน ถ้าเป็นหมาก็เงงางไปเลยคือกัน ถ้าเป็นคนก็โอกอากจ่มด่าไปทั่วทีป ย่างไปหัวตำไม้ก็เจ็บหัวคือกันเด้ บ่มีผู้ใดมารองรับความเจ็บปวดให้เฮาได้เนาะ พระเจ้า พระพรหม บ่ได้เจ็บ นั่นคือความเชื่อ แต่ว่ามันมีจริง มันให้ตำหาแมงหยังเนาะ คือบ่บอกกู จั่งซั่นแหละ นี่แหละ ให้ทุกคนได้ความจริงคักๆ บ่ให้ไปเอาความเชื่อมากลบเกลื่อนอีหยัง หลอกลวงตนเองเฮ็ดหยัง เที่ยวเวียนว่ายตายเกิด โดยเพราะความหลอกลวงนี่ตั๊ว ลวงตนเองล่ะ ความบ่รู้มืด เอิ้นอวิชชา ปิดบังความจริง ซั่นแหล้ว เหมือนกับพวกตะกี้ สมัยตะกี้ สมัยพุทธเจ้าอยู่น่ะ เขาก็เอาพระพรหมกับสิ่งศักดิ์สิทธิ์ หรือเทพเจ้านั่นๆ นี่ๆ เด้ เขาถือเอาตะกี้ มันเป็นเครื่องดลบันดาล ว้าย ก่อนนั้นๆ ที่เว้าก็เรื่องพญาภูริทัตนั่นเด้ซั่น เพิ่นโปรดเอาน้องอริตกะ น้องเพิ่นนำฆ่าคนผิดเป็นแสนๆ แหม หมู่นาคนั่นแหละ เป็นแสนๆ เพิ่นก็มาแก้ตัวนี้ให้ เห็นบ่ ถ้าว่าพระพรหมมีจริง แสดงว่าพระพรหมนี่เป็นคนที่บ่มีเมตตา อย่าเว้าจั่งนั้น น่ะ เถียงกันเด้ ถ้าว่าบ่มีเมตตา แล้วจะสร้างคนให้คือมีแขนขามาได้จั่งใด นี่คือมันเข้าข้างความเห็นบ่จริงแม่นบ่ล่ะ ตัดพระภูริทัตเว้าขึ้น เอ้า แต่ว่าพระพรหมมีเมตตา แสดงว่าเมตตาด้วยการลำเอียง พระพรหมขาดอยู่ ขาดกรุณา ขาด แต่ว่าเมตตาเนี่ยคือแสดงว่าเมตตาด้วยการลำเอียง แม่นบ่ แต่ว่ากรุณา แต่ว่ามุทิตา พระพรหมแสดงว่าบ่มีอุเบกขา นะ เพราะว่าเข้าข้างเฉพาะคนที่บูชาเจ้าของ ความหมายของเพิ่นคือมันบ่มีจริง มันบ่อาจสามารถที่ดลบันดาลได้จริง บาดเพิ่นถามขึ้นว่า แล้วสร้างคนพิการมาเฮ็ดหยัง นั่น ตอบได้บ่ล่ะ บ่ได้ ก็ไม่รู้ นั่น อริตกะตอบ ก็ไม่รู้ แน่ พระพุทธเจ้าคันรู้บัดนี้ เพราะสัตว์โลกเป็นไปตามกรรม เพราะได้กระทำกรรมให้กับคนอื่นไว้อย่างไร ย่อมได้รับผลของกรรมนั้นๆ สืบไป ไม่ใช่ว่าผู้ใดผู้หนึ่ง ถ้าว่าพระพรหมไถ่บาปให้ได้ อันนั้นนี่ได้ แล้วคนผู้นั้นคือว่าแขนขายาวขึ้นมาเอง สำหรับคนพิการ ตาบอดและหูหนวก นั่น แล้วสร้างคนจนมาเฮ็ดหยัง นั่น แสดงว่าพระพรหมหมู่นี้น่ะบ่อาจสามารถดลบันดาลได้ตั๊ว แม่นบ่ล่ะ แล้วพวกนี้คือรวย พวกนี้คือจน นะ ซั่นแหละ นี่ก็คิดเบิ่งเอาเลย ถ้าว่ามันมี มันดลบันดาลได้ บุคคลผู้ใดก็สวดมนต์หรือขอร้องอ้อนวอนโดยการทำพิธีต่างๆ ผู้ใดก็เฮ็ดเป็น แต่คนทุกคนเดี๋ยวนี้ ถ้ามันเฮ็ดเป็นแล้วมันได้ตามที่เฮ็ด ได้ตามที่สิ่งที่ขอ บ่มีคนทุกข์จักคนเลย เนาะ เสมอกันเบิดเด้ ถ้ามันขอเป็นคือกันแหม นั่นแหละ เพิ่นจึงบอกว่าพวกพราหมณ์ทั้งหลาย ขี้ขลาดตาขาว หากินกับคนโง่ แต่งเรื่องราวต่างๆ แล้วก็แบ่งแยกชนชั้นขึ้นมาเพื่อรังแกข่มเหงกัน ถืกบ่ล่ะ จั่งซั้นตั๊ว ว่าวรรณะ ว่าเจ้าของเป็นพราหมณ์อันเกิดจากขี้ไคลพรม ว่า มันเป็นจั่งใดพรม มันแสดงว่าพรมมันสกปรก เนาะ มันจั่งมีขี้ไคล มันบ่ค่อยอาบน้ำ แม่นบ่ ตาสิน พรหมมันบ่ค่อยอาบน้ำตั๊ว มันจั่งมีขี้ไคล ก็แม่นอีหลีเด้ ส่วนมากฤๅษีขี้ไพรเขาตะกี้ บ่ค่อยอาบน้ำเด้ เบิ่งโลด เบิ่งหัวเขาเนี่ยบ่ค่อยซัก เนาะ ม้วนผมขึ้นแหม สกปรก สกปรกเด้ แม่นบ่ซั่น เฮาก็เบิ่งแหน่ซุมื้อนี่ก็ยังเห็นอยู่แถวเมืองพาราณสี เขาปฏิบัตินั่นดีอยู่เด้ ดีในระดับหนึ่งว่าเขาบ่ไปสร้างบาปสร้างกรรม แต่เขาติดความสงบ แม่นบ่ล่ะ พวกศาสนาเชน พวกเปลือยจั่งซี้ เขาติดความสงบ เขานึกถึงความสงบ จิตสุดท้ายว่าสิตาย เขาก็ไปเป็นพรหมอยู่เด้อ บ่ได้แม่นว่าบ่ดี แต่ว่าเขาขาดอนิจจังทุกขังอนัตตา คือปัญญา เข้าใจบ่ล่ะ เขาถึงหม่องหั่น เขาไปนั่งตามภูเขาหิมาลัย ตามน้ำแข็ง เขานั่งได้เป็นเดือนๆ เด้ จั่งซั้นล่ะ เขาก็ได้เป็นพรหมอยู่ดอก แต่ว่าบ่มีปัญญา คือบ่รู้แจ้งเห็นจริงตามความเป็นจริง เขาไปยึดถือเอาในความสงบอันนั้น ว่าเป็นที่สุดแห่งทุกข์แล้ว มันสุขอีหลีเด้ล่ะ ในความสงบตัวนั้นน่ะ แต่ถ้ายึดสุขอยู่นั่นก็ยึดทุกข์ไปนำกันเมื่อภายหลังนั่นแหละ แม่นบ่ยึดก็ได้อยู่แล้วล่ะ เพราะว่าบ่รู้ ที่เขาเจ้าเอามาเว้าเป็นสำนวนสำโวหารหยัง ผมลุกฟักลุกเฟกหยังนั่นน่ะ เพราะว่าบ่เข้าไปเห็นความเป็นอนิจจังทุกขังอนัตตา แม้ความสงบก็ไม่เที่ยง แม้ความสงบก็ไม่จีรังนี่ก็บ่เห็น เขานี่เฮ็ดให้มันเป็นจีรัง ให้มันเที่ยงแท้ ต้องสงบแบบนี้ เขาย่างลุยไฟเขาก็ย่างได้ เขาย่างนำหนามเขาก็ย่างได้ เขานั่ง เขาอดข้าวเป็นเดือนๆ เขาก็อดได้ เพราะว่าเขาอาศัยปีติเป็นอาหาร คือจั่งเฮา ละมาหยังละ พระเดชบองจันทร์หยังนั่นตะกี้ นั่งเป็น 5 ปี 6 ปี เห็นบ่ จั่งซั้นแหล้ว แต่ว่ามันถืกกลั่นแกล้งซื่อๆดอก อันนั้นบ่เป็นความจริง อยู่ประเทศเนปาลเนาะ หยังละมะอันนั้นนะ ก็ไปใส่ซื่อให้เขาว่าเป็นพระพุทธเจ้าน้อยมั่ง ก็เรียกพุทธเจ้ากลับชาติมาเกิดมั่ง โอ้ย พวกสันดานหมานี่ เขาบำเพ็ญเพียรสารีปุตตะ รู้จักบ่ พวกนักวิทยาศาสตร์ก็เอานั่นเอาไปนี่ไปหนีบเอา ว่าได้อาหารจากพลังงานแสงอาทิตย์ ทำปฏิพัทธ์ปฏิภาคกับอากาศชั้นนั่นชั้นนี่ พร้อมกับสิ่งแวดล้อมโดยต้นไม้มั่ง โดย โอ้ย มึงคือบ่นั่งให้มันได้คือเขา มึงอยากฮู้ไหม เนาะ แล้วก็เอาไปวิจัยวิจารณ์ ไปยืนยัน ไปตัดสิน เอาไปมาหาเรื่องให้ลาวบัดนี้ แล้วหาว่าลาวทำลายลูกศิษย์จั่งซั้นจั่งซี้ พระโพธิสัตว์ก็เป็นจั่งซั้นล่ะวะ พระโพธิสัตว์เพิ่นนั่น บ่แม่นพระพุทธเจ้าน้อยหยังเขาว่า แล้วหยังแน่ล่ะ น้อย ถ้าสิว่าแม่นก็แม่นตั๊วเนาะ เขาปรารถนาสิเป็น บ่ทันได้เป็นใหญ่ซื่อ จั่งซั้นเด้อ ธรรมะบองจันทร์ อยู่ในขั้นตอนการบำเพ็ญ ความคล่องแคล่วว่องไวนี่ คือให้คล่องในพวกอิทธิบาทฌานภาวนา จักบ่ล่ะ หรือเรียกว่าฌานิพุทธะในขั้นนั้น ขั้นฌานิพุทธะ สุคือจั่งอันพุทธเจ้าก่อนน่ะ เพิ่นคือเรียกว่าอาลัยก็ว่า หังบ่แม่นอาลัยแบบเศร้าโศกนะ เวลาก่อนเพิ่นสิเข้าพระนิพพานนี่ 42 แสนโกฏิสมาบัติ ผู้ใดสิไปเฮ็ดได้ปานนั้น แต่บ่คล่องอีหลีเนาะ ป๊าดโต 42 แสนโกฏิบัดนี้แหม เฮาก็บ่ฮู้ดอก เฮาก็อ่านเอานำพระอนุรุทธะ พระอนุรุทธะเป็นผู้เว้า เฮาก็เว้าไปนำเพิ่นนั่นแหละ จักสิเว้าจริงบ่จริงดอกว่า เฮาก็บ่เห็น แต่หลายอย่างอยู่ดอกที่พวกเฮาบ่ฮู้จักความจริง คนที่สละทุกอย่างนั่นแหละ คือพระโพธิสัตว์นั่นก็แม่น เพื่อผู้อื่นได้เด้นั่นน่ะ แล้วเขาไปหาเรื่องเพิ่นเนาะ ความจริงที่ทุกคนต้องนำมาคิด คิดจนว่ามันยอมรับ หรือจนว่ามันลงให้ หรือเห็นตามความเป็นจริงได้นั่นแหละนะ จนสามารถถิ่มความเห็นได้นั่นแหละ มันติดนำความเห็นหนึ่งเด้อ ไผก็ดี ติดนำทิฏฐิ เข้าใจบ่ล่ะ ความเห็นคือยืนยันตัดสินมั่ง ลักษณะนี้ก็แม่น จักว่าล่ะ พิจารณาง่ายๆเลย พิจารณาร่างกายนะ เด็กน้อย ตั้งแต่อีหยัง อีอันใบข้าวบ่ หรือใบเฟิร์น หรือใบข่า ลูกยายเกี่ยว ยายเขี้ยวนี่นะ บ่แม่นมันเกิดได้พอ 5 มื้อแล้วบ่ อันพ่อมันตายอุ้มมาหาเฮา เดี๋ยวนี้มันกำลังเริ่มมาเถียงเฮาแล้วนี่นะ เฮ็ดตาสิแหย่งแต่ถืกด่า เฮ็ดตาสิแหย่งใส่เฮาเด้ หรือเป็นพี่น้องอีบูดบุ แต่แอะใส่นี่สิแหย่งใส่เฮาโลดเด้ แน่ นั่นแหละไม่เที่ยง มันก็ค่อยใหญ่ขึ้นของมันเอง แม่นบ่ล่ะ เพราะมันก็กินพวกนม ขนมนมเนย อาหารเขาตะกี้เขาเอิ้นว่าขนมนมเนยและกุมมาศ จักว่าล่ะ จั่งซั้น ก็ใหญ่ขึ้นมาเรื่อย ใหญ่ขึ้นมาเรื่อย เอาแม่ 10 ปีก็ว่าเป็นสาว เขาว่าได้บัดนี้ เนี่ย เนาะ กูได้เห็นมาบุแล้ว หรือสิตายก่อนก็บ่รู้ล่ะ แหละ นี่แหม จากเกิดมาแล้ว ก็อาศัยอาหารน้ำต่างๆ อาศัยเครื่องนุ่งห่มต่างๆ มีหิว มีร้อน มีหนาว มีไข้ เป็นหวัด เป็นไอเหมือนกัน บ่มีผู้ใดมารองรับบาปตัวนี้ให้เด้ล่ะเนาะ แต่ว่าบาปก็เลย มีผู้ใดมารองรับความรู้สึกเจ็บปวดป่วยและร้อนหนาวให้เด้ นี่คือความจริง เฮาต้องเห็นว่า โอ้ มันบ่เที่ยง มันบ่จีรังยั่งยืน มันบ่เป็นของเฮา ฉะนั้นเฮาก็แค่รักษาสภาพ แค่ว่าบ่ให้มันเจ็บ ประคองบ่ให้มันเจ็บไปซ้ำตายหนึ่งเด้คนนี่ รักษาอาการป่วยต่างๆ ให้มันเซา มันบ่เซาดอก บ่มีเซา มีแต่ตาย แม่นบ่แท็กซี่ ฟอกไตก็ฟอกไปจนตายนั่นแหละ เนาะ เบาหวานก็กินยาไปจนตายนั่นแหละ โรคหยังก็ดี คนเกิดมาบ่มีโรคเลย มันบ่มีซะเลยเด้ ก็ยังมีโรคอันหนึ่งที่รองรับชรา โรคชรานั่น พระหยังล่ะ พากุละบ่ แม่นบ่ หรือหยังละ อายุ 160 ปีแหม ลาวบ่เคยป่วยเด้ล่ะนะ แต่ว่าปานนั้นพุทธเจ้าก็ว่า เธอก็ยังมีโรคชราอยู่แน่ ก็โรคอยู่คือเก่าแหม 80 ปีหนึ่งเอาแต่งงานได้ลูกได้เมียบักหลายพุ้นตั๊ว 80 ปีเหลือสุดท้ายบวชได้ 7 มื้อหนึ่งบรรลุอรหันต์แหม แล้วเป็นปฏิสัมภิทาใหญ่ซ้ำเด้ หังบ่มีบทบาท จักว่าล่ะ ปฏิสัมภิทาญาณใหญ่นั่นนะ มีอยู่สี่องค์ พระโมคคัลลา พระสารีบุตร พระนางพิมพา แล้วก็พระอันนี้แหละ หยังละ รุกิริยะนี่แหละ พาหิยะ รุกิริยะ แม่นว่าจื่อซื่อบ่ได้คัก เพราะว่าลาวบ่ค่อยมีบทบาท บรรลุแล้วลาวก็นั่งเฉย ออกมาแต่ละเทื่อผ้าเปื่อยเบิด ก็เอาลูกหลานเอาผ้ามาให้ตัวก็เปลี่ยน กินข้าวในจักหน่อยก็เข้าใหม่ จั่งซั้นแหละ แต่ว่าก็บ่มีผู้ใดอยู่ถึง 200 ปีเนาะ จั่งซั้นแหละ สูงสุดแล้ว 160 ปี ที่เฮาเห็น 145 ปีหลวงพ่อนั่นแหละ เอาบ่เฮ้ย ยาอายุวัฒนะ โอ้ย มันอยากตายแต่โดนแล้ว ผู้ใดสิอยากยืน ด่ากันเฉยเด้ล่ะ หัวเราะกาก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  ซั่นตั๊ว ยืนเฮ็ดหยัง ยืนหนีแต่คน แล่นพุ้นแล่นพี้ ว่าแต่มีคนมาหา แล่นโลดเด้ ที่จริงเขาบ่ได้มาหา เขามาหาของป่า เขามานั่นอันนี้แหละ ลาวบ่อยากพบผู้คน หลวงพ่อนี่ 145 ปี มาจากฝั่งพุ้นเด้ จากฝั่งลาว เฮาไปเห็นอยู่เพชรบูรณ์ นั่นแหละ เพิ่นเฮ็ดให้เฮาเห็นลักษณะนั้น เอาบ่เฮ้ย ยาอายุวัฒนะว่ะ ก็ยังว่าคนบ่ได้อยากยืน ยังสิมาให้เอาบ่เฮ้ยอยู่เว้ย ก็ด่ากันตั๊วบาดนี้ ก็บ่ได้ด่าคือคนเด้ จักบ่ล่ะ บ่ได้แม่นบักห่ามึงผีปอบ บ่ได้ว่าจั่งซี้เด้ ด่าแบบธรรมะ จักว่าด่าธรรมะ ไผสิอยากยืนเดี๋ยวนี้ นี่เอิ้นว่าด่า จักบ่ มาฝืนหยังกับคำสอนพระพุทธเจ้า นี่เอิ้นว่าด่า ด่าภาษาธรรมอันนี้ ด่าภาษานั้น จักบ่ล่ะ หาปรุงยามากิน ย้านตายบ่ นี่เอิ้นว่าด่า ด่าภาษาธรรม หัวเก๊กๆล่ะ สิมีอิหยังด่าหัวเนาะ เพิ่นก็ด่าเฮาคือกัน อยากตายไปหยัง จั่งซี้ เพิ่นก็ด่า แม่นบ่ล่ะ อยากตายไปตาย ก็กวนกัน จักว่า จั่งซั้นแหละ เคยมี ลึกลับกว่านั้นเคยมี พวกตาปะขาว ถามว่าอายุเท่าใดแล้ว 3,000 ปีว่าซั่น เกิดก่อนพระพุทธเจ้าอีก คือบ่ไปฟังธรรมเพิ่น บ่ ย้านบรรลุ เบิ่งดูนี่ แนวนั้นก็มี เห็นบ่นี่ ย้านบรรลุพะนะ โอ้ย ผู้หนึ่งมันอยากบรรลุอยู่ ผู้หนึ่งว่าย้านบรรลุ 1,000 กว่าปี 2,000 กว่าปี ละ 3,000 ปีเพิ่น 3,000 ปี บ่เมื่อยกินข้าวบ่ ก็ถามอยู่เด้อล่ะ บ่ เพิ่นว่า อยากอยู่เห็นโลกไปนานๆ โอ้ย มึงตายพร้อมเด้อแม่ เพิ่นว่าเด้อ คือว่าล่ะ เขามีวิธีของเขาอยู่ เนี่ย นอกเรื่องเด้อ เห็นบ่นี่ นอกเรื่องไปแล้วนี่ แหละ เฮ็ดจั่งใดลาวก็ไปตายคือเก่านั่นแหละ บ่เหลือว่าลาวสิบ่ตายเนาะ 3,000 ปีก็ซ่าง บ่เหลือว่าสิบ่ตาย เอาแม่ สิอยู่เป็นนิรันดรเป็นไปบ่ได้ แต่โลกนี้มันยังเกิดมาแล้วมันก็ต้องตายแตกดับอยู่แหมเนาะ ภาษาคน เนื้อหนังมังสายังอาศัยอาหารอยู่เว้ย ให้เจ้ากินเข้าไป กินปิติ กินโลด กินไปตายนั่นแหละ คือเก่า มันฟังอยู่เดี๋ยวนี้ก็หัวเก๊กๆกันนั่นแหละ สิมีหยัง บักห่านี่ว่าให้ตะกูโทษ แหละ นี่คือความจริงของทุกชีวิตสรรพสัตว์ เกิดแก่เจ็บตายเสมอกันเบิด บ่เลือก มาทั้งมนุษย์และอมนุษย์เลยเด้นี่ เว้ามานี่ แต่ว่าอมนุษย์ก็ต้องแยกให้ฟังอีกว่าพวก แม้กระทั่งสัตว์นรกก็เอิ้นอมนุษย์ เมื่อไปเกิดในนรกแล้ว มันก็เบิดอายุจากนรก เลยเอิ้นว่าตายจากนรกเหมือนกัน เข้าใจบ่ล่ะ มันไปเกิดเทวดา มันก็ตายจากเทวดาเหมือนกัน จักสิไปไส นั่นแหล้ว ภาษาหยังกับเฮามนุษย์ อายุตั้งไว้สูงสุดก็ 100 ปี เนาะ หังบ่มีผู้ใดพอ 200 ปีดอก อันนอกนั้นพวกบ่แม่นมนุษย์ พวกผีบ้า พวกบ่ยอมรับความจริง จักว่าล่ะ นั่นแหละ เบิ่งคิดดีๆ พวกอัน จั่งว่าพวกคนตายจั่งซี้ จะไปเสียเงินเสียทองอิหยังถึงขนาดเชิญแขกผู้มีเกียรติแหน่ หรือซื้อเสื้อผ้าหน้าแพรหรืออาหารดีๆ ไปตั้งไว้หน้าโลงหรือเคาะโลงบอก เอาพระมาแล้ว รับศีลเด้อ บัดนี้บ่แม่น บ่มีทาง มันโมโหตอนนั้น มันลงนรกเลย มันโลภหวงนั่นหวงนี่ บ่อยากปันลูกปันหลาน หรืออันนั้นนี่กับไผก็แล้วแต่เถอะ เป็นคนบ่ทันเฒ่าก็ดี มันก็ลงไปเลย อวดอ้างยศถาบรรดาศักดิ์และสมบัติ มันก็ไปเลย ไปไส เดรัจฉาน ถ้าผู้ที่นึกถึง เคยได้ถวายนั่น ถวายนี่ สังฆทาน ก็ไปเลยคือกัน เทวดาเลย ซั่นตั๊ว ถ้าคนที่ตายนึกถึงองค์ฌานนิดหน่อย ก็พรหมโลกเลย ซั่นแล้ว ถ้าผู้อรหันต์น่ะบ่มีปัญหาดอก ว่างไปเบิด แน่ นั่นแหละ ว่าทุกเชื้อชาติศาสนา ถ้าเอาธรรมะเข้าไปปฏิบัติแล้วสิเป็นหนึ่งเดียวกัน บ่มีศาสนาเลย มีแต่ธรรมะคือความจริง จักบ่ล่ะ แต่ที่ว่ามีนี่ เพราะว่าเป็นบอกลักษณะตัวตนซื่อๆ ถ้าพุทธศาสนาอย่างพระพุทธเจ้าก็เบิดตัวตนแล้ว แต่ว่าเฮ็ดให้เบิ่งบุคคลผู้ปล่อยวางแบบนี้เด้อ บุคคลที่สละแบบนี้เด้อ แล้วก็บ่มีผู้ใดมารองรับบาปบุญให้ผู้ใดได้ เข้าใจบ่ล่ะ บ่มีดอก พระเจ้าทั้งหลายมาไถ่บาปได้ คือติดคุกอยู่ซั่นเนาะ ก็เจ้าของเฮ็ดกรรมเลวบ่ดีเองเด้ล่ะ เขาก็จับไปติดคุกเอง หรือมีผู้ไถ่อยู่วะ บ่นะ ต่างประเทศเขาก็ติดอยู่เด้ บ่แม่นพุทธก็เลยเนาะ พุทธก็ติดคือกันนี่ เห็นบ่นะ นั่นแหละคือการกระทำโดยกรรม กรรมแปลว่าการกระทำ อันใดที่เฮ็ดให้ผู้อื่นเสียหายชีวิตและทรัพย์สิน เขาจับได้ก็เขาก็เอาไปติดคุก แต่พอฆ่าเขาก็ฆ่า แม่นบ่ล่ะ พอชดใช้ทรัพย์สมบัติหยังเขาก็ให้ชดใช้ เนี่ย กฎกติกาของโลกก็ดี ของกรรมก็ดี มันนั่นแหละ ซั่นตั๊ว ถ้าผู้ดี ไปทางใดคนก็ฮัก คนที่มีเมตตาอารี เกื้อหนุนจุนเจือ เป็นคนมักให้ทาน มีปฏิสัมพันธ์ดี ยิ้มแย้มแจ่มใส จั่งซั่นตั๊ว ไปทางใดเขาก็อยากให้ไป แม่นบ่ล่ะ เขาก็คิดฮอด อยู่เขาก็สบายใจ จากไปเขาก็คิดถึงเด้ แล้วก็เอาเป็นคติตัวอย่างพร้อม จั่งซั่นตั๊ว อยู่เขาก็สบายใจ เมื่อจากไปคือตายนี่ เขาคิดถึง เป็นคติเป็นตัวอย่าง คือเฮาคิดถึงพระพุทธเจ้าเฮานี่แหละ บัดคิดถึงหลวงตาบัวจั่งซี้แหม จั่งซั่นตั๊ว เพิ่นสร้างความดีไว้ แต่คนบ่ดี คนบ่รู้จักหยัง ที่ว่าเพิ่นบ่ดีเนาะ นั่นแล้ว หลายอย่างที่พวกเขาคิดคาดบ่ถึง พวกอัน ซุมื้อนี้งานศพกลายเป็นธุรกิจเนาะ ต้องเช่าอันนั้นอันนี้ ต้อง หู สารพัดเด้ ถ้าสิเว้าตามความเป็นจริง ในพี่น้องกันนั่นน่ะ เอากันไปเผาอยู่นาอยู่ท่งเลยก็ได้เด้ล่ะ บ่ได้เกี่ยวกันเลยว่าสิได้บุญบ่ได้บุญนั่นน่ะ บ่ได้เกี่ยว มันได้ มันเป็นหยัง เป็นตอนที่เป็นพี้เด้ ตอนที่มีชีวิตอยู่พี้เด้ เจ้าสิไปทางใดก็ถ้าเบิ่งความคิดสุดท้าย แต่ว่านั่นมันบ่มีไผรู้บาดนี้ นอกจากตัวเองรู้ในตนเอง แม่นรู้แล้วก็มาบอกไผบ่ได้ แต่ว่าไปสวรรค์คือบ่ลงมาบอก มื้อหนึ่งเขามันก็ 50 ปีแล้ว เอาถ้าสวรรค์ชั้นต่ำ แม่นบ่ล่ะ สมมุติว่าไปอยู่ในสวรรค์จักมื้อหนึ่งก่อน 50 ปีล่ะ โอ๊ะ คิดถึงผู้นั้นเด้ มาเบิ่ง พอทั้งลงนรกล่ะ เจ้ายังไปบอกกันเนาะ ยิ่งประเภทพวกพรหมโลกที่ โอ้ย มื้อหนึ่งเขา ทางนี้โลกหมุนไปเบิดล่ะ ธรรมดาบ่ จั่งซั่นแล้ว ยิ่งไปพรหมโลกก็หังอายุยืนซ้ำบัดนี้ เป็นคือเฮามาอยู่นี่จักมื้อนี่แหม แต่ทางนี้มุ่นเบิดแล้วแหม โลกนี่แหม เข้าใจบ่เดี๋ยวนี้ ก็จั่งซั่นแล้ว โอ้ย เปรียบเทียบกัปหนึ่งต่อ 1 มื้อนี่ โอ้ย กูจักสิเปรียบเทียบจั่งใดแล้ว มันก็เทียบบ่ได้ ก็ว่าจั่งซั่นล่ะเนาะ คือไปคราวเดียวจักมื้อกันหน้านี่ กลับมาเบิ่งโลกตั้งใหม่แล้วก็ยังมีแหม มันไปถืกช่วงนั้น แม่นบ่ล่ะ ซั่นเลย คือพวกตกนรกนั่นแหละ เอานรกอ่อนๆ โลลุวะนรกนี่นะ เอาอ่อนๆ นี่แหม มื้อหนึ่งแล้วมัน 50 ปีนรก พอได้วิดขึ้นมาจั่งแน่ เที่ยวหาเบิ่งญาติเจ้าของ ญาติเจ้าของบางคนก็ไปสวรรค์แล้ว แน่ มันขึ้นไปหาเขาบ่ได้เด้ ฮู้อยู่เด้ว่าผู้ใดไปสวรรค์หรือนรก ฮู้เด้ เป็นหยังสิบ่ฮู้ แม่นบ่ล่ะ คือปลากระเบนภิกษุหั่น เห็นบ่ น้องสาวกับแม่พาเฮ็ดผิด เจ้าของก็เฮ็ดผิดเองนำนั่นแหละ แม่กับน้องสาวไปตกนรก เจ้าของนั่นเพราะว่าอำนาจบุญตัวหนึ่ง พอได้พักผ่อน มาเกิดเป็นสัตว์เดรัจฉาน คือเป็นปลาทอง ไปติดเบ็ดติดแหเขาติ เอาขึ้นมา เอาไปขาย เขาซื้อมาไว้ พุทธเจ้าสิเฮ็ดให้ปลาเว้า เห็นบ่ล่ะ ปลาตัวนี้ชื่อว่าจั่งซี้ สมัยนั้นพระพุทธเจ้าองค์นั้นองค์นั้นเนี่ย เดี๋ยวเฮาสิให้ปลาเว้า พี่ชายของเธอไปไหน บอกว่าไปนิพพานแล้วเจ้าค่ะ น้องสาวกับแม่ไปไส ตกนรก ต่อจากนี้เธอสิไปไสนั่น แน่ มันรู้อยู่เด้ล่ะ แม่นบ่ล่ะ เป็นนรกตอน พอแต่เว้าแล้วก็หัวฟาด ตายไปนรก จั่งซั่นแหล้ว ฮู้อยู่ เป็นหยังมันสิบ่ฮู้ นั่นแหละ ทุกคนเกิดมาต้องตาย นี่คือความจริง บ่เหลือแน่นอน อันทำนายถืกเบิด พุทธเจ้าห้ามปานใดก็บ่อยู่ ห้ามบ่ให้ทำนายตัวนี้ ทำนายเถียง เกิดมาต้องตาย บ่เหลือจักคนว่าสิบ่ตาย นี่เฮาต้องยอมรับมัน มันบ่ได้โศกเศร้าเด้ ผู้ใดตายก็ดี ธรรมดา เข้าใจคำว่าธรรมดาบ่ลูก ก็มันเป็นจั่งซั่นของมัน สิเอาผู้ใดไปห้ามให้กันบ่ให้ตายได้เนาะ เป็นจั่งซั่นแหล้ว มันก็เลยเป็นธรรมดา แน่ บ่เหลือว่าสิบ่ตาย นั่นแหละจั่งว่าแต่ละคน ก่อนสิตายพวกเฮาชินกับเรื่องใดนี่แหม ชินกับความคิดเลวๆ หรือความคิดดีๆ นั่นน่ะ สิชินกับเรื่องใด มันไปกับตัวนั้นต่างหาก ตัวที่ชิน ตัวที่ชินจนเกิดกลายเป็นอารมณ์พุ้นเด้ จักบ่ล่ะ การกระทำต่างๆ ก็เกิดจากความคิดทั้งเบิดนั่นแหละ การเว้าก็เกิดจากความคิดก่อน การกระทำก็เกิดจากความคิดก่อนเด้คนน่ะ บ่คืออันพระเพิ่นเด้ พระเพิ่นบ่ได้คิดเด้ เพิ่นเว้า พระอีหลีเด้ บ่แม่นพระอีเหล่น จักว่าล่ะ เวลาเพิ่นแสดงธรรมจั่งว่าพระอีหลีนี่ พุทธ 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 ขึ้นโลดเด้ จักว่าล่ะ คือจั่งอัน คือหลวงปู่มั่นจั่งซี้ เพิ่นบ่ได้คิดไว้เด้อ มื้อนี้กูเทศน์เรื่องนี้ เทศน์ว่าจั่งซี้ ว่าไปจั่งซี้ บ่ได้ว่าคิดไว้เด้อ ไปเลยเด้ หลวงปู่มั่น หลวงปู่บัวเฮานี่ แม้กระทั่งพุทธเจ้า แต่พุทธเจ้ากำหนดรู้อยู่ พุทธเจ้านี่ เพิ่นสิมีพระสติซะก่อนอยู่แล้วล่ะ กำหนดไว้ บัดนี้เบิ่งว่า อันนี้เป็นสมควรหรือบ่สมควรกับชนหมู่มาก แม่นบ่ล่ะ แต่ว่ามหาชนนี่เทศน์แบบนี้ แต่ย่นย่อลงมาในระดับปัญญาของแต่ละคนบ่เสมอกัน เพิ่นจั่งเทศน์แบบนี้เด้ อันแค่กำหนด จักว่านี่ สัตว์กำหนดอยู่ หังบ่แม่นว่าสิเทศน์เรื่องใดเด้ นั่นแหละ พอได้เห็นผู้นี้ก็เทศน์เรื่องนี้ไปเลยนะ มันเป็นอัตโนมัติแล้วของเพิ่นนั่น เฮาบ่ฮู้จักดอกว่า ก็เดาๆ จั่งซั่นล่ะ และทุกคนคิดเบิ่งเด้อ เฮาต้องตาย บ่มีเหลือก็แล้วกัน นั่นแหละ แต่ก่อนที่สิตาย เฮาสั่งสมหยังมากที่สุด เฮาสินำเข้าหรือเฮาสินำออก หรือเฮาสิอยู่กลางๆ นั่นแหละ อยู่กลางๆ ดีกว่าเนาะ อยู่ในลมหายใจเองนั่นแหละ ผู้ใดอยู่กับลมได้ก็อยู่ไป ผู้ใดอยู่กับความรู้สึกในกายก็อยู่ไป ที่จริงมันก็สัมพันธ์กันอยู่แล้ว เป็นอันเดียวกัน ความรู้สึกกับลมหายใจก็รู้สึกลมเข้าออกนั่นแหละ แต่ว่ารู้สึกในลึกเข้าไปอีกก็คืออาการปีตินั่นแหละ ให้อยู่แค่นี้ บ่ต้องไปอิหยังมากมายดอก แค่นี้เท่าตายมันก็บ่มาเกิดดอก เข้าใจบ่ล่ะ เจ้าบ่ได้ให้โอกาสความคิดเจ้าไปคิดซังผู้นั้นฮักผู้นี้แหม มันบ่ได้มีโอกาสไป เห็นบ่ ขึ้นอยู่กับสติ ควบคุมมันไว้กับลมแน่ ควบคุมมันไว้กับนี่แน่ ทีแรกคุมไปคุมมาก็คุมอยู่เด้ เริ่มต้น เฮ็ดไปมาบ่ได้คุมได้ เป็นปกติ เป็นธรรมดา คือจั่งปฏิบัติบ่ปฏิบัตินั่นแหละ คือบรรลุก็บ่ต้องอยากบรรลุนั่นแหละ จั่งซั้นแหล้ว ในที่สุดแล้วก็ ผู้เพิ่นถึงแล้วเพิ่นบ่มีหยังสิบรรลุ เพิ่นบ่เป็นหยังเด้ เพิ่นบ่ได้เป็นพระโสดา เพิ่นบ่ได้เป็นอนาคา เพิ่นบ่ได้เป็นพระอรหันต์เด้ เพิ่นก็บ่ฮู้จักว่าเพิ่นเป็นหยังคือกัน มันบ่มีแนวให้เป็น จักว่าล่ะ เป็นจั่งซั้นตั๊ว เฮ็ดไป ผู้ใดเห็นผู้ใดฮู้แล้วก็ไปจั่งซั้นแหละ นั่นแหละ ย้านแต่พากันนอกลู่นอกแถวนอกแนว เข้าไปหาของขึงของขังหยังตั๊ว นอกแนวเบิดเด้ ของขัง เพิ่นบ่ได้พาเฮ็ดเด้ ปลุกเสกนั่นปลุกเสกนี่ พุทธาภิเษก เพิ่นเสกเพิ่นเองบ่แฮงเลย จักว่าล่ะ อภิเษกสัมมาสัมโพธิญาณ เป็นหนึ่งเดียวกันแล้ว เรียกว่าแต่งงานกับความรู้ กับพระพุทธเจ้า เลยว่าจั่งซั้น เฮาสิไปเสกหยัง เฮาสิไปพุทธาภิเษกมันทางใด เจ้าของหาก็เกิดออกจั่งขี้หมานี่มึงเนาะ พวกหาเสกนั่นเสกนี่มึงระวังไว้ พวกหาปลุกนั่นเสกนี่นะ นั่นแหละ ผู้ใดอยากพ้นก็เข้ามาสู่อานาปานสติเด้อ มันบ่มีผู้ใดเฮ็ดให้ผู้ใดพ้นได้เด้ พระพุทธเจ้าแท้ๆ เพิ่นก็ยังบ่ได้เฮ็ดให้ผู้ใดพ้นได้ เพิ่นแต่เป็นแต่เพียงผู้บอกทาง เพิ่นถิ่มความร่ำรวยและอำนาจยศถาบรรดาศักดิ์มหาศาลออกมา เพิ่นเป็นกษัตริย์ธรรมดาเพิ่นก็เป็นอยู่นี่ เอา ในกรุงกบิลพัสดุ์นี่ ถ้าบ่นั่นเพิ่นสิเป็น เรียกว่าจักรพรรดิซ้ำบัดนี้ เป็นกษัตริย์ของโลกทั้งสี่เด้ มันเป็นธรรมดากว่าจักรพรรดิ เพิ่นก็ยังถิ่มมาแหม นั่นแหล้ว บัดนี้สิเอาเพิ่นมาว่าอิหยัง ให้เพิ่นมาเสกความร่ำรวยให้คนติ เพิ่นรวยแท้ๆ เพิ่นก็ยังถิ่ม สหชาติที่เกิดพร้อมกัน ขุมทรัพย์ทั้งสี่นี่มีนี่ มี ถ้าสิเฮ็ดให้คนอยู่ดีกินดีก็เอาทองไปแจกก็ได้ตั๊ว แต่ว่าเพิ่นเห็นแล้ว คำว่าความโลภของคนน่ะ พอบ่เป็น แม่นบ่ล่ะ จะเอาทองหมดท้องฟ้านี่ให้ ที่จะให้ทุกคนพอใจ ในคำว่าพอเนี่ยไม่มีเนี่ย เพิ่นก็บ่ให้ตั๊ว แม่นบ่ซั่น แล้วบ่แม่นของเลิศของประเสริฐนั่น เหมือนกันตั๊ว ว่าซั่นเพิ่นก็เอาทรัพย์สมบัติให้ลูกเพิ่นตั๊ว พระราหุล เพิ่นคือเอาธรรมะพี้เนาะ นี่เป็นของประเสริฐ นี่แหละบุคคลที่รัก เพิ่นก็เอาธรรมะนี่แหละให้กับบุคคลที่รัก บ่ว่าลูก บ่ว่าพ่อ บ่ว่าแม่เพิ่นเด้บัดนี้ บ่ว่าเมียมื้อนั้น จั่งซั้นตั๊ว เอาธรรมะเด้อันประเสริฐเด้สูงสุดให้แหม บ่ได้เอาสมบัติให้เด้ ปานนั้นเอามาเฮ็ดรุ่นนั้น รุ่นรวยไม่เลิก หลวงพ่อทันใจ ว่าซั่น หลวงพ่อทำใจ อธิษฐานก็ไป มึงก็ทำใจมึงอยู่หั่น รออยู่หั่นล่ะ มึงจะได้อยู่บ่ พวกบิดเบือนเปลี่ยนแปลงคำสอนเบิด ทำลายธรรม ทำลายความจริง อย่าไปสนใจเด้อพวกนั้น บิดเบือนความจริงเด้อนั่นน่ะ บ่ต้องมาตั๋วดอกว่าเป็นกุศโลบาย มันคือกุศโลหอกทิ่มแทงเจ้าของติเนาะ ผู้ใดก็ขอเป็น แม่นบ่ ผู้ใดก็บวงสรวงเป็น มันก็ได้ถึงตัว ถ้ามันได้ตามนั้น ถ้ามันได้จริงๆ ผู้ใดก็เฮ็ดเป็น ก็ทับเจ้าของตายเบิดละโลกนี่ บ่เหลือดอก เพราะความโลภของคนพอบ่เป็นเด้ ทับเจ้าของตายเบิด และยิ่งประเภทว่าหลวงพ่อทันใจ หลวงพ่อร่ำรวย หลวงพ่อโชคลาภ อิหยังนี่แล้วกันเลย บ่แม่นความจริงเบิด บ่แม่นจักอย่าง เพิ่นบ่ได้อุบัติขึ้นมาเพื่อสิมาเฮ็ดผู้ใดร่ำรวยได้ยศถาบรรดาศักดิ์ เพิ่นบ่ได้อุบัติมาเพื่อสิให้คนรักคนหลงเด้ อุบัติขึ้นมาเพื่อให้คนเห็นความจริง เกิดแก่เจ็บตายเป็นธรรมดานี่แหม บ่ควรเข้าไปยึดมั่นถือมั่นในสิ่งทั้งหลายทั้งปวง เพราะทั้งหลายทั้งปวงหาความจีรังยั่งยืนบ่ได้ ผู้ใดเข้าไปยึดก็เป็นทุกข์ ทุกข์กับความบ่จีรังยั่งยืนคืออนิจจังกับอนัตตานี่แหม อันแหม คิดให้มันรอบคอบเด้อ ตั้งแต่กี้ปู่เฮาก็เห็นอยู่ ย่าเฮาก็เห็นอยู่ พ่อใหญ่เฮาก็เห็นอยู่ แม่ใหญ่เฮาบ่เห็น เพิ่นตาย บัดนี้เพิ่นไปไส ตายแล้ว จั่งซั้นตั๊ว ต่อมาก็พ่อแม่ตาย น้องตายนี่ เห็นบ่ล่ะ ความตายนี่บ่ น้องก็ตายก่อนอีก เกี่ยวกันบ่ล่ะบาด ความตาย ว่าเกิดก่อนหรือเกิดหลังเนาะ น้องตาย หลานตาย นั่น ก็ยังมีแหม แน่ มันหาก็เกิด ส่วนก็เลย มันยังตายได้ แต่ว่าเฮาเห็นเป็นธรรมดาเบิด บ่มีความโศกเศร้าอาลัยหยัง ที่สะเทือนใจรุนแรงนี่ก็หลวงตาบัวตายนี่แหละ อันนั้นสะเทือนแน่ อันนั้น วืดๆ ขึ้นเลย อันนั้น มันเป็นเอาเอง อันนั้น มันบ่ได้เป็นอย่างใด มันเป็นเอาเอง อันนี้สะเทือนแฮง อันนี้ นั่นแหละ อันผู้อื่นๆ ตายขึ้น น้องตายก็ซื่อๆ อยู่ หลานตายก็ซื่อๆ ผู้ใดตายก็ซื่อๆ เบิดนั่นแหละ สะเทือนแน่คือผู้มีพระคุณ ย่าตาย พ่อใหญ่ตายจั่งซี้ อันพ่อปู่ตายนั่นน้อยโพด สงสัยสินั่งอยู่ในอ่างน้ำนั่นแหละมั้ง ตามอยู่ จั่งซั่นแหละ แต่เห็นอยู่ภาพเพิ่นตาย เขาเอาบุญกฐินบ่ แห่กฐิน เมาเหล้า มาอาบน้ำ นั่งอยู่ข้างโอ่ง ยกมือพะวอขึ้น นั่นแหละ ก็สะบั้นตายในหั่นแหละ แน่ ก็ซื่อๆ อยู่ เห็นทีหลังอันนี้ จั่งซั่นแหละ พ่อใหญ่ตายนี่ก็เห็นอยู่ ลักษณะนั้น ก็โศกเศร้าอยู่ หากว่ามันโศกเศร้าแบบนั้น เพราะมันแบบนั้นนะ มันสลดสังเวชซื่อๆ อันนี้ แต่ที่เป็นหนักๆ คือหลวงตาบัวตาย นี่แล้ว อันนี้เป็นหนัก อันนี้ เป็นอยู่ 10 มื้อ มันเป็นธรรมดาบ่ มันสะเทือนธรรม อยากบอก มันสะเทือน มันหยังละ ประวัติหมุนอยู่หั่นแหละ ผู้ใดเป็นก็จั่งสิรู้จักเอาเองนะ อย่าลืมนึกถึงความจริงเด้อ ไผก็ได้ พวกเจ้า ตอนที่ยังเป็นๆ ดีๆ แข็งแรงอยู่นะ มีหยังซื้อกันกินก็กินโลด เอาตอนนี้แหละ บ่แม่นเอาตอนตายเด้อ ตายแล้วก็อย่าพากันงมงายจัดงานเท่านั้นล้านเท่านี้ล้านหลาย มันทุกข์ แม่นบ่ล่ะ ว้าย ถ้าเข้าใจกันดีแล้วนั่นน่ะ ห้วย ในพี่น้องเจ้าของหามไปถิ่มก็ได้เด้ล่ะ แต่ว่าถ้าทำตามประเพณีก็รอญาติ ก็เฮ็ดไป แต่บ่ให้งมงายในความว่าย้านบ่ได้บุญ จักบอก บ่ให้งมงายในตัวว่าต้องนิมนต์พระมาหลายๆ หรือต้องจัดงานใหญ่ๆ นั่นนะ หรือบางคนที่บ่มีเงินบัดนี้ อุกอั่งเด้ ไปกู้หนี้ ไปกู้ธนาคารไปนั่นนี่ มาจัดงานศพ แม่นบ่ล่ะ คนเป็นก็เลยตายไปนำเนาะ ตายหยัง มันเมื่อยมันล้า หาเงินมาชดใช้หนี้ ท้อแท้อ่อนแอหวั่นไหว แล้วเฮ็ดจั่งใดล่ะบาดนี้ โอ้ย อันทางเขาเอาแพงหลายก็เอาไปเผากันเองก็ได้ตั๊ว ว่าแต่สวดหยังดอก เข้าใจบ่ล่ะ ว่าแต่สวดหยัง แต่คนอยู่ใดอยู่ใกล้ใดนี่ก็หามมาโลดเผาให้ ถ้าอยากให้สวดพระอยู่นี่เป็นร้อยสวดได้เบิดนั่นแหละ บ่ให้เสียจักบาท ได้เงินพร้อมเนาะ จั่งซั่นตั๊ว ก็อีหลีนี่แหล้ว ผู้ใดตายเฮาก็เอาอันนั้นอันนี้ไปให้ซอยเขาแหน่ แน่ ผ้าก็เอาไป เงินก็เอาไป ถ้ามีแนวอยู่แนวกินก็เอาไปเด้ล่ะ แต่เฮาบ่ไปสวดดอก เพราะว่าเขาบ่เอามาให้เฮาสวด ก็สิสวดเฮ็ดหยังก็มีเด้ เทศนาการว่าการคือให้พร นี่เอิ้นว่าให้พร ให้กำลังใจ ให้แนวทาง ให้กำลังทางสติและปัญญา พิจารณาหาความจริง เอิ้นว่าพร พละ นี่แปลว่ากำลัง ก็ไล่เอาตัวสิกำลังหยังก็ดี กำลังกาย กำลังใจ กำลังวาจาก็ว่าไปตั๊ว นี่แหละพร เป็นจั่งซี้ นั่นแหละ แล้วตายนี่ ถ้าเขาบ่ให้เผานำ ก็มาเผานำพี้ พระหลายก็แล้วกันเนาะ สวดบั้มบั้มอยู่เป็นร้อยพุ้น สิไปง้อเมรุไผ ฟืนก็มีคือกันอยู่เนาะ มาโลด สวดให้ฟรี เผาให้ฟรี บ่ฟรีซ้ำนะ ซอยเงินอีกต่างหาก สิจ้างสวด บ่แม่นให้ชาวบ้านจ้างเด้ เฮาจ้าง แต่สิเว้าเรื่องจ้าง ซั่นตั๊ว เขาบ่จักดอกสงเคราะห์โลกเนาะ มีแต่ว่าจ้าง แม่นแล้ว สุได้เงินหรือวะ ได้ฮอดทองพุ้นแหล้ว เนาะ ตาสิน ซอยเบิดนะ เขาบ่จักสงเคราะห์โลกเด้ เพราะว่าเขาบ่เคยสงเคราะห์ไผ แม้แต่คนในครอบครัวตัวเอง พี่น้องตัวเองก็ยังฆ่ากันเนาะ สิไปว่าอีหยัง พระสงเคราะห์โลก มันก็เข้าใจเอาเงินไปแจก เอาเงินไปซื้อเด้ โอ้ย พวกบ่มีแนวสิเทียบ เอา สมาทาน โอ้